ইয়াল্লা ভাবি, তুমার ই অবস্থা দেখি আমার যে কষ্ট লাগে। কিতা করমু রে ভাই, আমার তো আর কিচ্ছু করার নাই, আমি তো কপাল পুড়া। ও ভাবি, আমার একজন মেসাব আছইন, তাইনর গেছে যাওগি, গেলে দেখবায়নে ভাইসাবে আর তুমারে মারতা উঠতা নায়। ইয়াল্লা রে ভাই, ই মেসাবর ঠিকানাটা কুনানো, আমারে দে। মুরার বাজারর তিন পথর মুখর সামনর বাড়ি তাইনর। আচ্ছা রে ভাই, তে যাইমুনে। আচ্ছা গো ভাবি, এবলা আমি যাইগি। আচ্ছা রে ভাই, যাও। অত দেরি অয়, দরজা খুলতে হারামজাদি। অত রাইত তুমি কই আছলায়? কই থাকি আইছো? যাও ইন থাকি বারইয়া, ঘর থাকি বারও। যাও বারইয়া। ঘর তো বারাইতাম। তো ঘর থাকি বারইয়া যাও। তোমার ইটা কইবো তে আমরা অত রাইত আছলায় কুনানো? যাও বারইয়া ঘর থাকি। কিতা লাগি করতে? কিতা লাগি করতে? এ দরজা খুলতে তুই অত সময় লাগাইলি? বেড়াই লাডা অবস্থা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও গো মাই। কিতা গো মাই, কিতার লাগি আইছো? হুজুর, আমার জামাইয়ে খালি আমারে মারইন, এর লাগি আপনার গেছে আইছি। আপনে কিচ্ছু একটা করউক্কা। কিতার লাগি গো মাই মারইন? কুন কুন সময় মারইন? আমারে একটু বুঝাইয়া কউক্কা। সকালে ঘর থাকি বারইয়া যাইতে সময়ও মারইন, ঘরো আইয়া হামাইলেও মারইন, ঘুমাইতে সময়ও মারইন হুজুর। আমার জান বাঁচাইতাম পাররাম না, আপনে দয়া করি কিচ্ছু একটা দেউক্কা আমারে হুজুর। আসলে তো তুমার মুখটা বালা নায়, তুমার মুখ বালা অইলে জামাইয়ে কেনে তুমারে মারতো? তুমার গো মাই আগে চিকিৎসা করা লাগবো। তুমার ই চিকিৎসার লাগি ফুফিদা ফুসকুনির এক জগ পানি লইয়া আও গিয়া। আইয়া আনলে আমি ফইরা দিমু। আমি যেলাখান কইমু অউলাখান ব্যবহার করতে অইবায়, নাইলে গো মাই সমস্যা অইবো। আচ্ছা হুজুর, আমি লইয়া আইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা যাও গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হুজুর, আমার বাচ্চাগুতার খালি তাপ আর খালি ফুকায়, কুন্তা খায় না। আচ্ছা, বও গো বইন। ও হুজুর, আমার বাচ্চাগুতা খাইতেও পারে না, বইতেও পারে না, আটতেও পারে না, খালি মাথা ঘুরায়। আমার বাচ্চারে দয়া করি একটা তাবিজ দেউক্কা। আচ্ছা গো বইন, বও, দিরাম। অউ নেও গো বইন, ওটা তা গলাত দিও। কমবো নি আমার বাচ্চাগুতার গলাত দিলে? ইনশাআল্লাহ কমবো। আচ্ছা, আল্লাহর হাওলা, যাই গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম। অউ যে পানি পইরা দিলাম, তুমি এক কুল্লি পানি মুখো লইয়া তুমার জামাই যেত ঘরো আইবা, এত দরজা খুলিয়া দিও। যে সময় ভাত উত খাইয়া শেষ, অউ সময় তুমি কুল্লি ফালাইও, এর আগে কুল্লি ফালাইও না, নাইলে তুমার সমস্যা অইবো। 7 দিন পরে একটা তেলো বোতল লইয়া আইও আর আমারে জানাইও। জি আচ্ছা হুজুর, তে এখন আমি যাইরাম গি, আর পরে 7 দিন পরে তেলো বোতল লইয়া আমি আইয়া আপনারে জানাইমু। আসসালামু আলাইকুম। আচ্ছা গো মাই, তে যাও। ওয়ালাইকুম সালাম। কিতা বে, তোর কিতা অইলো? আজকে যে মাথা উঠোস না? ই কিতা বে? যা, তাড়াতাড়ি ভাত লই গিয়া। আজকে দাদা আমার বউ ভালা অই গেছে, আইজ দি কুনতা মাতলো উতলো না। সুমি, এ সুমি। কিতা অইছে? কিতার লাগি ডাকরায়? গাড়িত যাইতাম। গাড়িত যাইতা, ঘরো খরচ কিচ্ছু নাই, পিয়াজ, হলুদ, নুন, মরিচ হকলতা আইন্য, পারলে লগে মুরুগও একটা আইন্য। ই কুনটা বা? সকালে বেলা বারাইতে বারাইতে না, রুজি করতার লাগি তো লই আইতাম। ই কুন অভ্যাস? দেশো যাইতে না, মাইলা গেছে। হ্যাঁ? সবতা আইন্য। ও হুজুর, আপনে যেন পানি পড়া দিছলা, ই পানি পড়ায় কামে আইছে। ই 7 দিন আমারে রাত্রেবেলা মারছইন না, ও নুক্কা তেল। ই 7 দিন তো আল্লায় মাফ করছইন। ও তেল পড়া দিলাম, রাত্রে যেত বেডো যাইবা, তুমার স্বামীর আতো পাও ও তেল মালিশ কইরা দিও, আর 7 দিন পরে আবার আইও আমার গেছে। জি আচ্ছা হুজুর, তে এখন যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আজকে তো তুমার শরীলো কুনু অসুবিধা করের না কিতা? না, কুনু অসুবিধা করের না। বাবা, রাখো, তেল মালিশ কইরা দেই যেন তুমার শরীলো। হুজুরে কইছইন তেল মালিশ করতাম, তুমি ঠিক না অইয়া যাইবায় কই? আজকে দেখা যায় আমার বউয়ে তেল মালিশ করে দে, আজ অত ভালা অইলো কিলা? ভাবি, তুমি কই যাইতায়? যাইতাম রে ভাই মোল্লার বাড়ি, তুমি যে কইয়া দিছলায়, ই মোল্লায় আমার কামে আইছে। আচ্ছা ভাবি, তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো মাই, তুমার কিতা অবস্থাটা কও চাই? হুজুর, দুইবারকুর মাইর বন্ধ অইছে, খালি সকালকুর মাইরটা রইছে। আচ্ছা গো মাই, দুইবারকুর মাইর যখন বন্ধ অইছে, তে তিন নম্বরটাও ইনশাআল্লাহ বন্ধ অইবো। হুজুর, আর কুনু ব্যবস্থা আমারে দিবা নি আপনে? আচ্ছা, আমি তুমারে তাবিজ একটা দিরাম, বালিশর তলে থইবায়। আর সকালে যে তুমার স্বামী বারতনে বারইয়া যাইবা, পাও ধইরা সালাম কইরা বারতনে বার কইরা দিবায়। আচ্ছা হুজুর, দেউক্কা, আপনার গেছে আমি কৃতজ্ঞ থাকমু। অউ নেও গো মাই তাবিজ, অকটা নিয়া বালিশর তলে থইও, আর সকালকু যে তুমার স্বামী বারতনে বারইয়া যাইবা, পাও ধইরা সালাম কইরা দিও। আচ্ছা হুজুর, তে আমি যাইগি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ সুমি, সুমি। জি। আমি গাড়িত যাইতাম গি। আয় দিয়া যা, আমার বউ বারইবার সময় থাকি সালাম করা, আজি আমার বউ অত ভালা অইলো কিলা? সুমি, খরচর ব্যাগ নিয়া আইয়া। অউ লও তুমার খরচর ব্যাগ। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম। হুজুর, আপনার উছিলায় আমরার মাইর দরবার অখন মিনা অইছে, আমরার সংসারো শান্তি আইছে, আপনে দোয়া করবা। আমি দোয়া করি, আল্লায় তুমরারে সুখী করুক। জি আচ্ছা হুজুর, অখান তো আপনার গেছে চাইরাম। হুজুর, আপনার উছিলায় আমরার অখন সুখর সংসার, অখন আপনে লোক না, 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 ইতা লাগতো না, ইতা লাগতো না। চা পানি খাইলিবা নে হুজুর। আচ্ছা, যাও, যাইগি হুজুর, আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাশাআল্লাহ, 1000 টেকা। তাবিজ তুম্পা কুন্তা নাই। বুদ্ধি না খাটাইলে ই সংসার ঠিক করা গেল না নে। আল্লায় তারারে আজীবন সুখে রাখউক্কা।